皆さん、こんにちは。今日も、外国会社員の1日 Vlog 撮ってきたので、ぜひ最後まで見ていただけたら嬉しいです。今日は韓国と日本の退職金制度の違いについてお話ししたいと思います。韓国と日本って働き方とか文化が似てる部分も多いと思うんですけど、でも実際は退職金については大きな違いがあります。最初に結論から言うと、韓国では一定の条件を満たす労働者の退職金給付が法律で保障されています。で、一方日本では全ての会社に退職金制度が義務付けられているわけではないです。これが大きな違いです。韓国の場合、1年以上継続勤務して4週間を平均して、で、1週間の所定労働時間が15時間以上。このような条件を満たすと退職金給付の対象になります。そして基準となる金額が勤続1年につき30日分以上の平均賃金になります。なので、すごく簡単にイメージすると、月給が300万ウォン、日本円で30万円ぐらいの人が5年間働いた場合、30万 ×5 で、150万円ぐらい、こんな感じのイメージになります。で、一方、日本では、会社が必ず退職金制度を作らなきゃいけないという法律上の義務はないです。なので、極端に言うと、5年働きました、10年働きましたっていう場合でも、会社に退職金制度がなければ、退職金自体がないことも多いです。で、日本にも退職金がある会社はあるじゃあるんですけど、その内容は会社によって異なってきます。例えば、勤続3年以上から対象になる会社もあれば、あとはポイント制を採用している会社など、会社によって様々な条件があります。なので、もし韓国の方が日本で働く際は、退職金ってありますかだけではなく、何年以上働いたら対象になるかとか、どういう計算方法だとか、そういうのを確認することが大事かなと思います。日本の方が韓国で就職される際も、法律では決められてはいるんですけど、一応ちゃんと契約書とかの内容を確認することをお勧めします。ちょっと映ってるかも。韓国のカレーと日本のカレーは全然違いますよね。全然違います。違う食べ物。入れてからコロッケ激しい？このサラダのドレッシングがジャムなのが不思議。韓国あるある。一般的じゃないですか。日本甘くない。そう日本だったらデザートみたい。なんか最近勉強したことが、韓国の食べ物って美味しいんじゃないですか。でも西洋人にとっては、韓国の料理は全部甘すぎて
甘いんだ。食事よりはデザートに近いっていう、コチュジャンの甘辛さの甘みが目立つんですかね。というか、食べ慣れてない。私は韓国人だから気づきなかったんですけど、例えばブルゴーニュピザとかは甘いピザだからこれはデザートじゃないっていう人が多いそうです。それでなんか韓国の食べ物ってデザートと食べ物がみんな中途半端で、それでなんか食べづらいっていう人も本当だよ、家できんだよ。コグマピザとか、あんなんデザートじゃないですかね。甘すぎる。그리고 반대로 서양 음식이 너무 짰어요. ヨーロッパ行った時本当に食べ物しょっぱくてびっくりした。キムチ抜きとちょっと辛いです。なんか体調悪くて13時間寝た。 어제요? 퇴근하자마자 바로 좀 9時とか。これカニクリームが違う。一番美味しいところ。なんか栄養がないんじゃないですか。栄養で見てるんですか、食べ物。参戦。もう梅雨が終わったので天気がいいし、なんかもう秋っぽいですね。秋の天気になってます、完全に。네 유튜브 보면서 온 사람 잘 보고 있어? 今オッパにあったんですけど、お店がうるさすぎて違うとこ行く。 빨리 퇴근하는 거야. 우리 딴 데 가자. 어디? 응? 어디? 자리는 있는데 시끄러워가지고. 여기도 시끄러우면 어떻게 건데 갔는데. 양꼬치 갈까? 다른 메뉴 뭐가 있어? 마라탕도 있네?
여기 갈까? 양꼬치 보고 계란볶음밥도 하나 시켜야겠어. 이어? 너 우리 잘못이 없어. 아니야? 이건 세트네요? 이건 양갈비, 이게 그냥 양꼬치. 양꼬치다. 그러니까 양꼬치. 갈비살? 이요? 맞아. 근데 우리 먹으면 뭐가 뭔지 모르지 않아? 근데 양꼬치. 마늘을 되게 크네요? 이거 여기 맞춰야 됩니다. 내가 여기서 약하게 키워야 돼. 마늘 키우기. 칭따오 맥주. 하나, 둘, 셋. 뭐야. 한국이 아니네. 짠. 맛있어. 일본 맥주보다 맛있어. 무슨 맥주보다 맛있어? 일본 맥주. 뭔가 맛있지 않아? 맛있어. 맛 자체가 맛있어. 이게 이름이 뭐야, 오빠? 이 코트 작은 거. 이름이 뭔데? 많이 찍으면 이따가. 잘 읽고 있네. 이거를 짠. 맛있어. 요가로 맛있다. 오늘은 양꼬치 날이었었어. 짠. 이게 이름이 뭐더라? 마라 백상화? 마라 파이. 밥이네. 맛이. 맛있지? 계란볶음밥이 나왔어요. 내가 아는 중국 볶음밥 아닌 것 같은데. 진짜? 볶음밥이랑 마라 조개? 이 조합이 너무 맛있어요. 근데 내가 김밥 같대. 가래 맛있어. 여기 괜찮냐? 나 내 것만 하면 돼. 이런 식으로 해야 되는데. 나도 안 가고 싶어. 웬만 몰라. 어떻게 올라가? 야, 많이 먹었지. 그니까. 잘 먹었습니다. 테라스 자리 있잖아. 세너? 근데 뭐 어차피 가 테라스. 쉽지가 않아. 그런 게 있어요? 망고 핀스가 なかったので、小豆? 아니? 팥빈스 頼みました. 아, 오늘은 알가 쓴다. 아. 오늘은 내가 쓴다. 생색이 장난 아니시네요. 빈스가 왔어요.小豆自体が 바로 이거 좋아할 건데? 美味しいです. 더 나오고. 난 떡 먹을래. 오빠 도와줘. 네. 오모치? 뭔가 쫄깃한 모찌다. 너무 좋네. 딴다. 오빠 재밌나? 이거 뭐 하는 거야? 써볼래? 해봐. 홀리는 사람이 없어. 아, 11월 일본 출장 있을수록 세미나 할 것 같은데. 오빠도 유럽 출장 있을 수도. 내가 유럽 갈래. 오빠 일본 가. 근데
근데 거기 직강이 없어. 난 비행기 타는 거 뿐이라도 설레는데? 삼세판. 뭐야 그거? 삼세판 몰라? 삼세빵? 어. 몰라. 에이. 3번에서 2번 이긴. 이요? 最初はグー。아니잖아. ここで韓国の皆様のために、日本のじゃんけんをご紹介したいと思います。グー、チョキ、パー。グー、チョキ、パー。最初はグー、じゃんけんぽい。最初、グー。パーじゃないか、パー。グー、チョキ、パー。グー、チョキ、パー。最初はグー。 뭐야? 묵지빠 가위바위보 알려줄게. 最初はグー。最初はグー해야 돼. 最初ググー、じゃんけんぽい。오빠는 最初はグー라고グー아니잖아. 이거 초키잖아. 아, 마지막에 그 내는 거를 말해야 돼? 그러면 짱깨뽕이 아니잖아. 아니요. 最初はグー는 인사야. 最初はグー、じゃんけんぽい。오, 맞아. 근데 왜 最初はグー。 짠, 리ズム. 最初はグー、じゃんけんぽい。오케이. 그다음 이거는 그냥 내면 돼. 말이 됩니까 이거? 뭐 하는 거야 자기야? 뭐 하는 거야 이게? 두 번째는 안 먹었는데 생각나? 두 번째 그냥 진짜 내고 싶은 거 내는 거야. 뭐 이상하네 룩이 좀. 평생 이걸로 해봤어. 最初はグー、じゃんけんぽい。あいこでグー。あいこ教えてなかった。最初はグー、じゃんけんぽい。あいこでしょ。 뭔데 이게 뭔데? 이렇게 되면 이렇게 되면은 아이코라고 하는 거야. 어? 해봐. 最初はグー、じゃんけんぽい。最初はグー、じゃんけんぽい。最初はグー、じゃんけんぽい。 야! 最初はグー、じゃんけんぽい。 1대1이네 1대1. 애교지 있어. 最初はグー、じゃんけんぽい。 이게 뭐야? 이겼다! 오빠가 저기서 사고 있어요. 히히히히히. 果たして何を買ってくるのか。 아이. 이야, 이게 플레인이야? 귀엽잖아. 자기야. 이게 플레인이었어? 완전 합격. 가와이. 귀여워, 먹자. 여기는 귀여운 뿐만 아니잖아. 맛있잖아. 휴. 뭔가 친구가 만든 향. 버터향 나. 맛있네. 아. 귀가 개질뻔. 뭐가 좋아? 이건 받았어요. 잠깐만. 한국もだいぶ涼しくなったのでテラスが最高です。テラスでお酒飲んだり、テラスでお酒飲んだりするのが最高な時期が来ました。まあでも韓国涼しくなったって思ったらすぐに冬が来るので、このちょうどいい秋をいっぱい楽しみたいと思います。バイビー。